眉頭。放輕鬆點。 嚇死人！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 阿爸當好在暗晡頭講鬼个古，正經會嚇死人哦！阿爸當好在暗晡頭講鬼个古，正經會嚇死人哦！阿爸當好在暗晡頭講鬼个古，正經會嚇死人哦！爸爸喜歡在晚上說鬼故事，真的會嚇死人啦！爸爸喜歡在晚上說鬼故事，真的會嚇死人啦！爸爸喜歡在晚上說鬼故事，真的會嚇死人啦！信號，信號，信號。信號，信號，信號。厥屋下戴到山林壁壢角，連手機仔都無信號。厥屋下戴到山林壁壢角，連手機仔都無信號。厥屋下戴到山林壁壢角，連手機仔都無信號。他家住在山林偏僻的角落，連手機都沒有信號。他家住在山林偏僻的角落，連手機都沒有信號。他家住在山林偏僻的角落，連手機都沒有信號。仰結煞，仰結煞，仰結煞。怎麼辦？怎麼辦？怎麼辦？洗身洗到一半煞停水，這下愛仰結煞正好？洗身洗到一半煞停水，這下愛仰結煞正好？洗身洗到一半煞停水，這下愛仰結煞正好？洗澡洗到一半卻停水，這下子要怎麼辦才好？洗澡洗到一半卻停水，這下子要怎麼辦才好？洗澡洗到一半卻停水，這下子要怎麼辦才好？蟲仔，蟲仔，蟲仔。蟲，蟲，蟲。這包垃圾愛遽遽拿去擲忒，係無驚怕會生蟲仔。這包垃圾愛遽遽拿去擲忒，係無驚怕會生蟲仔。這包垃圾愛遽遽拿去擲忒，係無驚怕會生蟲仔。這包垃圾要快點拿去丟掉，不然恐怕會招致蚊蟲。這包垃圾要快點拿去丟掉，不然恐怕會招致蚊蟲。這包垃圾要快點拿去丟掉，不然恐怕會招致蚊蟲。先呢，先呢，先呢。星星，星星，星星。今晡日个天時當好，日頭落山就做得看著滿天个星仔。今晡日个天時當好，日頭落山